వచ్చాడు. అప్పుడు కొంతమంది ఒక అమ్మాయిని తరుముకుంటూ ఉన్నారు. రాళ్లతో తరిమి తరిమి కొట్టి చంపాలని ప్రయత్నం చేస్తున్నారు. అంతలో యేసు ప్రభు కనబడ్డాడు వాళ్ళకి. రేయ్, ఈ అమ్మాయిని కొట్టి చంపద్దు, ఇదిగో గ్రామ గ్రామాలు తిరుగుతున్నాడు, దయ్యాలను వెళ్ళగొడుతున్నాడు, రోగుల్ని స్వస్థపరుస్తున్నాడు, పెద్ద పెద్ద ఉపన్యాసాలు ఇస్తున్నాడు. ఇతను ఎవరో యేసట. ఇతన్ని వెళ్ళి అడుగుదాం ఈ అమ్మాయి సంగతి ఏం చెబుతాడు అని యేసు ప్రభు దగ్గరికి వెళ్ళి, బోధకుడా, ఈ అమ్మాయి వ్యభిచారం చేస్తుంటే పట్టబడింది, ఈ అమ్మాయిని రాళ్లతో కొట్టి చంపాలని మా ధర్మశాస్త్రం, గనుక మీరేమంటారు అని యేసుని ఓ ప్రశ్న. అప్పుడు యేసు ప్రభు అన్నాడు, నిజమే, ఇలాంటి వాళ్ళు ఊళ్ళో ఉంటే ఊరు పాడైపోతుంది, యవనస్తులు పాడైపోతారు. ఈ అమ్మాయిని కొట్టి చంపడం మంచిదే, కానీ మీలో పాపం ఎవరు చేయలేదో వాడు మొట్టమొదటి రాయి ఆ అమ్మాయి మీద వేయండి, ఆ తర్వాత రాళ్ళతో అందరూ కొట్టి చంపేయండి అని ఆయన వంగి వేలుతో ఏదో రాసుకుంటున్నాడు, ఏదో రాస్తున్నాడు. ఇలా కాసేపు అయిన తర్వాత తలపైకి తెలా చూశాడు. చూస్తే ఆ అమ్మాయిని తీసుకుని వచ్చి నేరారోపణ చేసిన వాళ్ళు ఎవ్వరూ అక్కడ కనిపించలేదు. ఆ అమ్మాయి ఒక్కటే నిలబడుకొని ఉంది. అప్పుడు యేసు ప్రభు అంటున్నాడు, అమ్మా, ఎవ్వరూ నిన్ను శిక్షించలేదా? లేదు ప్రభు, లేదు, నన్ను ఎవ్వరూ శిక్షించలేదు. అందరూ ఒకళ్ళ ముఖాలు ఒకళ్ళు చూసుకుని వెళ్ళిపోయారు, నన్ను ఎవ్వరూ శిక్షించలేదు. ఇదిగో నిన్ను శిక్షిస్తే పాపము లేని నేను ఒక్కడినే శిక్షించగలను, కానీ నేను పాపిని శిక్షించేదానికి రాలేదు, పాపిని క్షమించేదానికి వచ్చాను. గనుక నీ ఘోరమైన పాపాలలో నుంచి నేను క్షమిస్తున్నాను. నీవు ఈ రోజున రావాల్సిన దగ్గరికి వచ్చావు, వినవలసిన మాటలు వింటున్నావు. నీ జీవితంలో నీవు ఈరోజు శిక్షించబడి చంపబడవలసిన దానివి. శాస్త్రాలు నిన్ను చంపమంటే శాస్త్రజ్ఞానం కలిగిన వాళ్ళు రాళ్లతో నీ ఎదుట నిలబడితే ఈ శిక్షా విధి నుండి నేను నిన్ను తప్పించాను. గనుక నీవు ఇక మీదట పాపం చేయొద్దమ్మా అని యేసు ప్రభు అన్నాడు ఆ అమ్మాయితో. ఏమన్నాడండి? పాపం చేయొద్దని కాదు ఆయన అన్నమాట, ఇక మీదట పాపము చేయవద్దు. అంటే ఇంతవరకు నువ్వు పాపివి, తెలిసి చేసావో తెలియక చేసావో మొత్తం మీద చేసావు, పరిస్థితుల ప్రభావంలో పడి పాపం చేశావు, పరిస్థితులు నీకు అనుకూలించగా పాపం చేశావు, ఆశలు చంపుకోలేక కోరికల్ని అదుపులో పెట్టలేక పాపివిగా మారావు. నీ కళ్ళు ఆశించినట్లు శరీరం కోరుకున్నట్లలా ప్రవర్తించావు. అయితే నేను చెప్తున్నాను, నీ పాపములు నేను క్షమించాను గనుక, నీవు కన్నీళ్లతో నా ఎదుట నిలబడ్డావు గనుక, నీ శిక్షను తప్పించాను గనుక ఇక మీదట నీవు పాపము చేయవద్దు అన్నాడు. ఇంతవరకు చేసిన పాపాల సంగతి నాకు అనవసరం, నీవు ఎన్ని కారణాలనే చెప్పొచ్చు, నీవు పాపిగా మారేదానికి అనవసరం. నీవు రావాల్సిన దగ్గరకు వచ్చావు,
నీ శిక్ష తప్పింది. నేను నిన్ను శిక్షించవచ్చు, కానీ క్షమించగలిగిన వాడిని కనుక క్షమిస్తున్నాను. పాపము లేని నేను తప్ప పాపిని క్షమించేదానికి మరెవరూ లేరు. క్షమిస్తే నేనే క్షమించాలి, ఎందుకంటే నేను పాపం చేయని వాడిని కనుక. పాపిని క్షమించాలంటే పాపము చేయని వాడు కావాలి. అందుకే ప్రభువైన యేసుక్రీస్తు సుచరిత్ర కలిగిన దేవుడని సవాల్ చేసి చెప్తున్నాను. నేను ప్రభువైన యేసుక్రీస్తు కామ క్రోధ మదమాశ్చర్యాలు లేనివాడని చెప్తున్నాను. నేను ప్రభువైన యేసుక్రీస్తు ఈ మరణాన్ని జయించి పునరుద్ధానుడై మనిషికి ఈ రోజున సహాయం చేస్తూ ఆయన జీవాన్ని క్షణము మానవుని జీవితంలో ప్రత్యక్షపరుస్తున్న దేవుడు. ఆయన పేరు నజరేయుడైన యేసు. ఆ యేసు మనిషి జీవితాన్ని విప్లవాత్మకంగా మారుస్తాడు. వ్యభిచారులను మారుస్తాడు, బందిపోటు దొంగలను మారుస్తాడు, నరహంతకులను మారుస్తాడు. నీ పాపము ఎంత ఘోరమైన రక్తం వల్ల ఎర్రదైనా సరే నీ పాపాన్ని క్షమించి ఆయన రక్తము చేత నిన్ను కడిగి విడుదల చేసి పాపములో నుంచి విమోచన కలుగు చేస్తాడు. మరలా పాపపు జోలికి వెళ్ళనివ్వకుండా ఆయన పవిత్రమైన శక్తి నిన్ను ఆవరించి నిన్ను పవిత్రమైన మార్గాలలో నడిపించగలదు. ఆయన పరిశుద్ధుడు గనుక ఆయన ఉన్నట్టుగానే నీవు ఉండాలని ఆకాంక్షించే దేవుడు నజరేయుడైన యేసు. పాపాన్ని సమర్థించేవాడు కాదు, పాపాన్ని కప్పిపెట్టేవాడు కాదు. తాను అక్రమంలో బ్రతుకుతూ నేను చేస్తే లీలలు, మీరు చేస్తే పాపమని చెప్పే మూర్ఖుడు కాదు. నా ప్రభువైన యేసుక్రీస్తు పరిశుద్ధుడు. ఆయన పాపము లేకుండా, పాపము చేయకుండా ఆజన్మ బ్రహ్మచారి అయి పవిత్రమైన ఆశయాన్ని ప్రపంచానికి ప్రత్యక్షపరిచిన వాడు, మానవాళికి పవిత్రతని నిరూపించగలిగిన వాడు. ప్రియమైన సహోదరులారా, ఈ అమ్మాయితో అంటున్నాడు ఒక్క మాట, అమ్మా నీవు ఇక మీదట పాపం చేయొద్దమ్మా అన్నాడు. అలాగే బాబు, అలాగే. ఎందుకు చేస్తాను బాబు, ఈరోజు వాళ్ళకి దొరికాను, నన్ను చంపేసేవాళ్ళు, నువ్వు నన్ను బతికిచ్చావు, ఇంకెందుకు చేస్తాను బాబు, పాపం ఎందుకు చేస్తానయ్యా అంటూ తల బాగాని ఊపి వెళ్ళిపోతా ఉంది. ఆ వెళ్ళిపోతూ ఉన్నప్పుడు సహజంగా మానవ బుద్ధి ఏమిటంటే, మనిషి స్వభావం ఏమిటంటే, ఏది మనం చేయొద్దంటామో అది చెయ్యాలనిపించి అది చేసి తీరుతారు. చేస్తే ఏమవుతుంది అని ఒక ప్రశ్న మనిషిలో ఉత్పత్తి అవుతా ఉంది. అది మానవ స్వభావం. ఈ అమ్మాయి వెళ్తా వెళ్తా నా కర్మ కొద్దీ ఈ రోజున దొరికా, నేను వ్యభిచారిని అయ్యా, బాగానే ఉంది. దొరక్కుంటే ఎంతమంది ఉన్నారు? ఈ అమ్మాయి ఆలోచన. నేను ఈరోజు దొరికాను కనుక వ్యభిచారిని అయిపోయా. దొరక్కుండా ఎంతమంది ఉన్నారు? ఎవరి ముఖం చూసాను కానీ ఈరోజు చిచ్చి దొరికా, ఇక మీదట దొరకకుండా బ్రతకాలి అని ఒక ఆలోచన. మరలా ఇంకో ఆలోచన ఏమిటంటే, ఇక మీదట చేయొద్దన్నాడు, చేస్తే ఏమవుద్దంట. అసలు ఈయనెవరు నన్ను చేయొద్దనే దానికి? అది న్యాచురల్ గా, ప్రకృతి సహజంగా ప్రతి ఒక్కరిలో వస్తున్న ఆశలు, కోరికలు, వాంఛలు కదా. దాహమైనప్పుడు నీళ్లు తాగితే తప్ప, ఆకలైనప్పుడు అన్నం తింటే తప్ప. అలాంటి శరీర కోరికలు వచ్చినప్పుడు వాటిని నెరవేర్చుకోవడం తప్ప అనే భావన కలిగి, చేస్తే ఏమవుతుంది, చేయొద్దన్నాడు బాగానే ఉంది, చేస్తే ఏమవుతుంది అనే ప్రశ్న. ఈ చరిత్ర అలా పెట్టండి. నేను ఇంకో సంగతి చెప్తున్నాను వినండి. ఇంకో సంగతి ఏంటంటే, యేసుక్రీస్తు ఒకరోజు 38 సంవత్సరాలు
రోగముతో పడి ఉన్న ఒకరి దగ్గరికి ఆయన వెళ్ళాడు. యెరూషలేములో ఈ బెతెస్దా కోనేటి దగ్గరికి వెళ్ళాడు. నేను యెరూషలేము వెళ్ళినప్పుడు మొట్టమొదటి నేను చూసింది ఈ బెతెస్దా కోనేరే. నా హోటల్కి దగ్గరలో ఉంది, ఆ గొర్రెల ద్వారం దగ్గర. హోటల్లో నుంచి కిందకి దిగొచ్చి మరి వెళదామా అనుకునేసరికి ముందుకు చూడాలండి అన్నది. ఏంటంటే బెతెస్దా కోనేరు. ఆ కోనేరు దగ్గరికి వెళితే నాకిప్పుడు ఎవ్వరూ రోగులు కనిపించలేదు. కానీ యేసు ప్రభు రోజుల్లో వేవేల కొలది రోగులు. ఈ పెద్ద హాస్పిటల్లో కూడా అన్ని రోగులు, అంతమంది రోగులు ఉంటారో ఉండరో, కానీ అంతమంది రోగులు అక్కడ ఉన్నారు. చుట్టూ పెద్ద ప్లాట్ఫామ్, అంత రోగులు, మండపాల 5 మండపం ఇలాగా ఉన్నాయి అక్కడ బెతెస్దా కోనేరు దగ్గర. యేసు ప్రభు వీళ్ళందరినీ ఒక్కసారి చూశాడు. వీళ్ళంతా ఎప్పుడు నీళ్లు కదులుతాయా, ఎప్పుడు దాంట్లో దిగుతామా, దేవదూతలు ఎప్పుడు బాగు చేసేస్తారా అని ఆశతో కనిపెట్టుకున్నారు వీళ్ళంతాను. అయితే ఒకడు మాత్రం ఆ గట్టు మీద సరదాగా పడుకొని ఉన్నాడు. దిగులు విచారం చింత లేకుండా పడుకున్నాడు ఒకడు. ఆడు 38 సంవత్సరాల నుండి, బహుకాలము నుండి ఆ స్థితిలో వాడు ఉన్నాడని యేసు ఎరిగి వాడి దగ్గరికి వెళ్ళాడు. వెళ్ళి, ఇదిగో నీవు స్వస్థపడగోరుచున్నావా అని వాడిని అడిగాడు. వాడంటాడు, ఏమండే స్వస్థపడేదానికి కాకపోతే ఇక్కడికి ఎందుకు వచ్చాను అనుకున్నావు? ఆడొక మాట అంటున్నాడు, అయ్యా నువ్వు ఎవరో గాని నేను నీళ్లలో దిగదాం అనుకునేసరికి ఎవడో ఒకటి దిగి బాగుపడిపోతున్నాడయ్యా అని యేసు ప్రభుతో చెప్పాడు. అంటే అర్థం ఏంటి? వాడికి ఎవడూ బాగుపడటం ఇష్టం లేదు, వీడొక్కడే బాగుపడాలి. అర్థమైందా? యేసు ప్రభువుకి ఒక చాకు చెప్తున్నాడు. యేసు ప్రభువుకి ఒక రిపోర్ట్ చెప్తున్నాడు. ఏమిటది? నేను నీళ్ళల్లో వెళ్ళి దిగేసరికి ఎవడో ఒకటి దిగి వాడు బాగుపడిపోతున్నాడయ్యా. మొన్న వచ్చిన జూనియర్, నేను ఇట్లాగే ఉన్నాను సీనియర్ని, నేను సీనియర్ని ఇలాగే ఉన్నాను బాబు, ఇప్పుడు వచ్చినాడు బాగుపడిపోతున్నాడయ్యా అని రిపోర్టు. మళ్ళా రెండోది ఏంటో తెలుసా? నేను బాగుపడాలని కోరుతున్నానని జవాబు చెప్పట్లేదు. ఎవడో ఇంకోడు బాగుపడిపోతున్నాడయ్యా అనే సంగతి చెప్తున్నాడు యేసు ప్రభు. నీ రెండో సంగతి ఏంటంటే, అయ్యా నన్ను నీళ్లలో తీసుకొని వెళ్ళి రైట్ టైంలో తగిన సమయంలో వేసేదానికి నాకు మనుషులు లేరయ్యా అని చెప్తున్నాడు. నేనంటాను, నేను వీడిని ఇంకోరు తీసుకొని వెళ్ళి నీళ్లలో వేయకపోతే రోజు కొంచెం ఇట్లా అనకూడదు, ఇట్లా జరగకూడదు, రోజు కొంచెం ఇట్లా జరిగాడు అనుకో, సాయంత్రానికి కొంచెం ఇట్లా అన్నాడు అనుకో, 2 రోజుల్లో వాడు దాంట్లో పడతాడు. వాడు జరగడు, వాడిని ఎవరో ఎత్తుకుని వెళ్ళి దాంట్లో వేయాలంట. వాడు వెళ్ళిన దాకా ఎవడు రాకూడదు, ఇంకోడు బాగుపడిపోకూడదు, వీడొక్కడే బాగుపడాలట. ఈ మాటలు యేసు ప్రభుతో చెప్తా ఉన్నాడు. యేసు ప్రభు వింటున్నాడు వాడి మాటలంతా. మీరు బాగా గమనించండి. వాడిని ఈ ప్రశ్న యేసు ప్రభు ఎందుకు అడిగాడంటే, అందరూ రోగులే బాగుపడాలని అక్కడ ఉన్నారు, వీడు కూడా అక్కడే ఉన్నాడు బాగుపడాలని. మరి ఈయన ఈ ప్రశ్న ఎందుకు అడిగాడు? నువ్వు బాగుపడాలని కోరుచున్నావా అని ఎందుకు అడిగాడంటే, వాడు బాగుపడాలని కోరుకున్నవాడైతే పరుపు తెచ్చుకొని ఎందుకు అడుపడుకుంటాడు? మీరు చదవండి బైబిల్లో. వాడు పరుపు తెచ్చుకున్నాడు. ఎక్కడికి? ఈ కోనేటి గట్టుకి పరుపు తెచ్చుకుని వేసుకుని శుభ్రంగా పడుకున్నాడు అయ్యగారు. బాగుపడాలనుకున్నవాడు పరుపు తెచ్చుకుంటాడా?
మీరు డాక్టర్ల దగ్గరికి వెళ్ళేటప్పుడు ఏమండి మంచాలు కంచాలు తీసుకెళ్తారా? అలా వెళ్తారు, చూపించుకుంటారు, మళ్ళా వచ్చేస్తారు. వీడు శుభ్రంగా పరుపు తీసుకుని వెళ్ళి, అయ్యగారు ఈ పరుపు మీద పడుకొని ఉన్నాడు. ఎన్ని సంవత్సరాల నుండి 38. అప్పుడు యేసు ప్రభువుకు వయసు ఎంత చెప్పండి? 30 అనుకుందాం, 31 అనుకుందాం, 32 అనుకుందాం. అంటే యేసు ప్రభు పుట్టక మునిపే ఈడు పుట్టున్నాడు. ఈడు రోగం సర్వీసును, యేసు ప్రభు వయసు ఒకటి. ఆ కోనేటి గట్టును పడుకుని వచ్చే పోయే వాళ్ళతో చతురులాడుతూ, వచ్చే పోయే వాళ్ళ దగ్గర బీడి మొక్కలు అడుక్కుంటూ, వచ్చే పోయే వాళ్ళ దగ్గర అది కళ్ళు సారా ఏదో తెప్పించుకొని తాగుతూ వాళ్ళ జీవితాన్ని పరుపేసుకొని పడుకొని ఉన్నాడు అక్కడ. అందరూ నీళ్లు ఎప్పుడు కదిలితే దిగుతాబాది, వీడు మాత్రం పరుపేసుకొని పడుకుంటాడు, కదలడం మెదలడం. వీడికి బట్టలు ఎవరు ఉతికి పెడుతున్నారు? ఎవరు వీడికి రొట్టె తీసుకొచ్చి పెడుతున్నారు? వీడికి ఆహారం ఎలా జరుగుతుందో ఏంటో మనకు తెలీదు. మొత్తం మీద నీళ్లలో దించేదానికి మాత్రం ఎవరు లేడు. బీడి మొక్కలు తెచ్చిచ్చేదానికి ఉన్నాడు వాడికి. మహా సర్వీసు. ఆ మధ్య ఒక ఆమె మా ప్రార్థనకు వచ్చింది. చేతులు ఇట్లా పెట్టుకొని ఉంది, ఇట్లా పెట్టుకొని తిరుగుతూ ఉంది. ఏమైందమ్మా చేతులన్నా? నాయనా ఇటుకు రాళ్ళు లాగా అయిపోయినాయి నాయనా, ఇటుకు రాళ్ళు లాగా అయిపోయినాయి నాయనా, అన్నం కూడా తినలేకపోతున్నాను నాయనా, తల ముడి కూడా వేసుకోలేకపోతున్నాను నాయనా, చాలా బాధపడుతున్నానయ్యా, ఇప్పటికి 6 నెలలు అయిందయ్యా, సూర్ణాలు తిన్నానయ్యా, దండాలు పెట్టానయ్యా, ఎగిరెగిరి గంటలు కొట్టానయ్యా, గుంజళ్ళు పెట్టానయ్యా, చేయాల్సినవన్నీ చేశానయ్యా, కట్టుకోవాల్సిన అంతరాలన్నీ కట్టానయ్యా, తంత్రాలు కట్టానయ్యా, నా పరిస్థితి బాగోలేదయ్యా, నా మనవరాలు వేణు చెప్పిందయ్యా, ఇక్కడ ప్రార్థన చేస్తే పోద్దని ఇక్కడికి వచ్చానయ్యా అంది. ఏది నీ మనవరాలు? అదిగో అక్కడ ఉందయ్యా. ఆ అమ్మాయిని పిలిస్తే చిన్న పిల్ల, ఇంత పిల్ల. ఆ పిల్ల అంటది, ఏంటన్నా మా అమ్మ ఏమే జబ్బు చేసి చేతులు ఇట్లా పట్టేసి ప్రార్థన చేయి అంటుంది ఆ పిల్ల. ఎందుకంటే ఆ పిల్ల ఎప్పుడు ప్రార్థనకు వస్తా పోతా ఉంటుంది వాళ్ళతో కూడా. అక్కడ వినే సాక్ష్యాలంతా విన్నది, ప్రభు చేసే అద్భుతాలు మహత్కార్యాలు కళ్ళారా చూసింది, వినింది. ఆ చిన్న పిల్లకి మా అమ్మమ్మకి స్వస్థత కలుగుతుంది అనే జ్ఞానం కలిగి ఆమెను తీసుకొని వచ్చింది. ఈమె ఇట్లా పెట్టుకొని తిరుగుతుంది. నేను ప్రార్థన చేస్తామని దగ్గరికి వెళితే సొట్టకంపు. ఆ మనిషి దగ్గరికి వెళితే కంపు, సొట్టకంపు. నేనన్నాను, ఏమ్మా నువ్వు సొట్టగా దాగుతావా అన్న. నాయన ఇప్పుడు అలవాటు కాదు బాబు, 8 సంవత్సరాల వయసు నుంచి నేను తాగుతాను, మహా సర్వీసు నాకు. ఏంటి సొట్ట సర్వీస్ ఎక్కువ అనింది. సరే కానీ ఇది మానేసేయి, నీ ఆరోగ్యం కంటే ఎక్కువ ఏమైంది, నేను ప్రార్థన చేస్తానమ్మా అన్న. నాయనా నేను మానలేను, నేను కూలీనాలు చేసుకుంటా పొలంలో తిరుగుతూ ఉంటానయ్యా, పొలం వెళ్తా. కానీ మా రైతులంతా గాలిలో చుట్టగాల్చుకోలేక నా దగ్గరకు వస్తారు. నాగరత్నమా పిసు చుట్టగాల్చి పెడతావా అని వస్తారు. ఒకే అగ్గి పొలతో చుట్టగాల్చిస్తారు మా రైతులకి. మహా సర్వీసు. ఏం సర్వీసు? చుట్ట సర్వీసు. కొందరికి సినిమాలు సర్వీసు, కొందరికి వ్యభిచారపు సర్వీసు, కొందరికి అక్రమ సంబంధాల సర్వీసు, కొందరికి పేకాట సర్వీసు, కొందరికి బూతుల సర్వీసు, కొందరికి వడ్డీ లెక్కలు కట్టే సర్వీసు. రకరకాల సర్వీసు అన్నమాట జనానికి. అయితే ఆమెకున్నది సొట్ట సర్వీసు. మానమంటే నా వల్ల కాదు బాబు. 8 ఏళ్లప్పుడు మా సొంత బాబాయే నేర్పించాడు నాకు. ఆడపిల్లలను కూడా ఆయనకి తెలియకుండా నేర్పించాడయ్యా. నా వల్ల కాదంటే కాదని ఒకటే మాట.
నేను ప్రార్థన చేసి ఒక మాట చెప్పా, నువ్వు సుట్టేట తాగుతావు, నేను చూస్తాను పోమ్మన్నా. ఏంటనైనా అంత మాట అన్నావు, నేనే చూస్తాను పోమ్మన్నా. వెళ్ళిపోయింది. ఆ మరుసటి రోజు పొద్దున్నే కొత్త అగ్గిపెట్టి తీసుకొని సుట్ట తీసుకొని వెళ్ళాల్సిన చోటుకి వెళ్ళి కాలుస్తూ ఉంటే ఒక పుల్ల కాలుస్తూ ఉంటే అగ్గిపెట్టెలో ఉన్న పుల్లలన్నీ అయిపోయినాయి కానీ సుట్ట కాలేదంట. అప్పుడు నా మాట గుర్తొచ్చి ఎట్లా కాలుస్తావో చూస్తామన్నాడని చెప్పి ఆ చుట్ట తీసి ఇసురు కొట్టి, నా ప్రభువా, నా దేవా, యేసయ్యా, నేను ఇంత శక్తి ఉందని నాకు తెలియదయ్యా, ఇక నేను దీన్ని ముట్టను అని తీర్మానం చేసుకుంది. ఆ మరుసటి వారం మరలా మనవరాలతో వచ్చింది. ప్రార్థన చేశాను, అంది, వందనాలంది, చేతులెత్తి హల్లెలూయా అని చెప్పింది. నాకు మహా సంతోషంగా ఉంది. ప్రభువా, ఈ మనిషిని మార్చావు అని. ఏమైందమ్మా సుట్ట అన్నా. అయ్యా, నువ్వు చెప్పినట్టే ఆ మరుసటి రోజు నుంచి నేను ముట్టలేదయ్యా. ఇంకో సంగతి చెప్పనా, ఇంటి పక్కనోడు ఎవడన్నా సుట్ట తాగితే నాకు వాంతి వచ్చేస్తుంది. ఏమైందమ్మా? ప్రభువు నన్ను మార్చేశాడయ్యా, ప్రభువు నన్ను మార్చాడయ్యా. ప్రియమైన సహోదరులారా, నేను ప్రకటిస్తున్న యేసు మనిషిని విప్లవాత్మకంగా మారుస్తాడు. పాపపు ఊపిలో ఉన్న నీవు ఆశిస్తే, కోరుకుంటే, నేను పాపినని పశ్చాత్తాపడితే, ప్రభువా పరిశుద్ధంగా జీవించాలని ఆశిస్తున్నానని నీవు కోరుకుంటే, నీ కుటుంబం క్షేమంగా ఉండాలనుకుంటే, ఏ సంహార దూత నీ కుటుంబంలో ప్రవేశించకుండా నీ జీవితం క్షేమంగా ఉండాలి, నీ పిల్లలు నీ బల్ల చుట్టూ ఒలివ మొక్కల వలె ఆశీర్వదించబడాలి అనుకుంటే,
మారుస్తాడు. నీవు ఎంత ఘోరమైన పాపములో ఉన్న సర్వీసు కలిగిన వాడివైనా సరే నిన్ను మారుస్తాడు. నేను వదలలేను, వాడు వదిలినా నేను వదలను, అది వదిలినా నేను వదలను అనుకొని పాపపు ఊపిలో ఉన్నావా? ఈ రోజున పశ్చాత్తాపపడు, పాపినని ఒప్పుకో. నీచుని ప్రభువా, నీ సన్నిధిలో నా భర్తకి నేను అన్యాయం చేస్తున్నాను, భార్యకి అన్యాయం చేస్తున్నాను, అక్రమంగా ప్రవర్తిస్తున్నాను, నా పిల్లలు నా అంతటా అవుతున్నారు, నేను ఇంకా ఈ శపించబడిన అనుభవంలో ఉన్నానని నీవు కన్నీళ్లు విడిస్తే నీ కన్నీళ్లలో నుంచి విడిపించి ఆయన పవిత్ర రక్తం సకల పాపంలోంచి నిన్ను కడిగి శుద్ధి చేసి నిన్ను పవిత్రపరిచి నీ జీవితం అంతా సుఖమయం చేస్తుంది. ఆయన పరిశుద్ధుడు గనుక ఆయన దగ్గరికి నీవు రావాలి. ప్రభువైన యేసు 38 సంవత్సరాల పాపపు సర్వీసులో, రోగం సర్వీసులో కోనేటి గడ్డను పడి పడకలో బెడ్ మీద పడి పరుపు మీద పడిన వాడిని చూసి అడుగుతున్నాడు, నీవు స్వస్థత పొందుటకు కోరుచున్నావా? వాడు కోరుతున్నానని అట్లా నేను దిగేసరికి ఇంకొకటి దిగుతున్నాడు, నాకు నన్ను తీసుకెళ్ళేసేదానికి ఎవడు లేడు అని ఈ చాకులు చెప్తున్నాడు. ప్రభు అని దౌర్భాగ్య స్థితిని ఎరిగి ఏం చేశాడు తెలుసా? ఇదిగో పైకి నీ పరుపును తీసుకొని లేచినాడు అంటే కుంటోళ్ళందరినీ బాగు చేసినప్పుడు పరుపును తీసుకొని లేచి నడమన్నాడా? ఏమయ్యా నాకే చెప్తున్నావా పరుపును తీసుకుని నడవమని? అందరికీ చెప్పావా అని మనిషి బుద్ధులు ఇవన్నీ. నువ్వు ఎందుకు యేసు ప్రభు ఆ పడకను తీసుకొని లేచి నడవమంటున్నాడంటే, వీడి బుద్ధి ఎలాంటి బుద్ధి అంటే కొంచెం బాగుపడ్డ తర్వాత మరలా అటు తిరిగి వచ్చి యేసు ప్రభు అటు వెళ్ళిన తర్వాత మరలా ఆ పాత పడకలోనే పడుకుంటాడు. వీడి గుణాన్ని, వీడి పద్ధతిని, వీడి అలవాటుని, వీడి స్వభావాన్ని గుర్తించిన యేసు వాడితో అంటున్నాడు నీ పరుపును చుట్టుకుని లేచి నీవు నడువు. ఈ పాత పడక మరలా నీకు ఉండకూడదు, ఈ పాత నడక మరలా నీకు ఉండకూడదు, ఈ పాత అలవాట్లలో మరలా నీకు జోక్యం ఉండకూడదు, చీకటికి నీకు ఇక సంబంధం ఉండకూడదు, అవిశ్వాసికి విశ్వాసికి పాలు పంపులు ఉండకూడదు, నీవు లేచి నడువు. వాడు దిగ్గును లేచి పడకను చుట్టుకుని తీసుకుని వెళ్ళిపోయాడు. వాడిని చూసిన వాళ్ళంతా అడుగుతున్నా, ఈ పడకను తీసుకుని తిరుగుతున్నావేంట్రా అని. సాక్ష్యం అదే ఆయన తీసుకుని నడవమన్నది. పాత పడకలో మళ్ళా పడుకోకూడదట. ఈ పాత పడకలో నా రక్తాన్ని పీల్చిన జీవాలున్నాయి, పడకలో ఉన్నాయి, నా రక్తం అంతా తాగినాయి, ఈ పడక మీద ఉన్నాయి, ఈ పడకలో ఉన్నాయి దాగి నా రక్తాన్ని, నా కష్టార్జితాన్ని అంతా పీల్చి పిప్పి చేసి నా ఆరోగ్యాన్ని పూర్తిగా నాశనం చేసినవన్నీ ఈ పడకలో ఉన్నాయి, నా రక్తాన్ని తాగినవి. అందుకని ఈ పడకను చుట్టి తీసుకెళ్లి తగలయ్యాలి. ఈ పాత స్వభావం, పాత బుద్ధులు, పాత ప్రాచీన అనుభవాలన్నీ నాశనం అయిపోవాలి, తగలయ్యాలి. నేను నవనూతనంగా కొత్త మనిషిగా ఉండాలని ఆయన నన్ను ఈ పాపపు ఊబిలో నుండి, ఈ పాపపు సర్వీసులో నుండి నన్ను విడిపించాడు. వాళ్ళు ఊరెళ్ళిపోయాడు. అందరికీ సాక్ష్యం చెప్పుకున్నాడు, చక్కగా సాక్ష్యం చెప్పుకున్నాడు. ఒకసారి యేసు ప్రభు వాళ్ళ ఊరికి వెళ్ళాడు. వాళ్ళ ఊరికి వెళ్తే సమాజ మందిరంలో ఆయనకి వాక్యం చెప్పమన్నారు. సమాజ మందిరంలో యేసు ప్రభు వాక్యం చెప్తా ఉన్నాడు. ఆయన దృష్టి వీడిని వెతకతా ఉంది. ఫలానా వాడు ఈ 38 సంవత్సరాల సర్వీసోడు, రోగం సర్వీసోడు బాగుపడ్డాడు కదా, వాడు ఈ ఊరుడే కదా, ఆడు వచ్చాడా లేదా అని చూస్తున్నాడు. చూస్తుంటే అదిగో అక్కడున్నాడు, అక్కడున్నాడు. వాడిని యేసు ప్రభు చూశాడు.
వాడు కూడా అదిగో నేను వచ్చిన్నాను అని ఇద్దరు పలకరించుకున్నారు. యేసు ప్రభు వాక్యం అంతా అయిపోయిన తర్వాత ఎవరితో ఏమీ పట్టించుకోకుండా, ఎవరితో ఏమీ మాట్లాడకుండా చిన్నగా వాడి దగ్గరికి వెళ్ళాడు. వాడి దగ్గరికి వెళ్ళి, ఏరా బాగున్నావా, నీ భార్య పిల్లలు బాగున్నారా, మళ్ళా రోగం రాలేదు కదా, మళ్ళా పడక మీద పడుకోలేదు కదా, ఇట్లాంటివి ఏమీ అడగలేదు. వాడిని ఏమీ అడగలేదండి. వాడితో అన్న మాట మీకు చెప్తారు, కావాలంటే బైబిల్లో చదవండి, ఆ మాటను మీకు చూపిస్తారు. బైబిల్ ఉన్నవాళ్ళు చూడండి, 5వ అధ్యాయం యోహాను సువార్త 5:14 చదవండి. 5:14 బైబిల్ ఉన్న వాళ్ళు చదవండి, పెద్దగా చదవండి. దేవాలయములో, ఒక సినగోగులో, సమాజ మందిరంలో యేసు వాణిని చూచి, ఇదిగో స్వస్థత నొందితివి, మరి ఎక్కువ కీడు నీకు కలగకుండా ఉండాలి అనుకుంటే ఇకను పాపము చేయకు. ఏమన్నాడండి యేసు ప్రభు? ఆ అమ్మాయితో అన్నాడు అన్నమాట. ఏమట? ఇక మీదట పాపం చేయొద్దమ్మా అని ఆ అమ్మాయితో అన్నాడు. ఆ అమ్మాయి మనసులో పుట్టిన ఆ పుండుకి జవాబు ఇక్కడ కనబడుతుంది. ఏమిటయ్యా జవాబు అంటే, ఇదిగో నీవు స్వస్థత నొందేవు, మరి ఎక్కువ కీడు నీకు కలగకుండా ఉండాలి అనుకుంటే ఇకను నీవు పాపము చేయకు. పాపం చేస్తే ఏమవుద్దంట? దేవుని వాక్యం విన్నాం. మరలా సినిమాలు చూడు తిరిగితే ఏమవుద్దంట? దేవుని వాక్యం విన్నాం. ఈ రోజున మరలా సిగరెట్ బయటకు పోయి కాలిస్తే ఏమవుద్దంట? దేవుని వాక్యం విన్నాం. మరలా అక్రమ సంబంధాల కొంపలకి వెళితే ఏమవుద్దంట అని నీలో కూడా ఈ ప్రశ్న పుట్టవచ్చు. ఆ ప్రశ్నకి యేసుక్రీస్తు ఈ 38 సంవత్సరాల పాపపు సర్వీసులో ఉన్న వాడితో చెప్తున్నాడు జవాబు. మరి ఎక్కువ కీడు నీకు కలగకుండా ఉండాలి అనుకుంటే ఇక మీదట నీవు పాపము చేయకు. నీవు రావాల్సిన చోటుకు వచ్చావు, వినాల్సిన వాక్య భాగాలు విన్నావు, పశ్చాత్తాపడ్డావు. పాపంలో నుంచి యేసు రక్తం నిన్ను కడిగి శుద్ధి చేస్తుంది. ఆయన సన్నిధి నిన్ను దర్శించింది. ఆయన వాక్యం నీ గుండెల్లోకి దూసుకుని వెళ్ళింది. నీవు స్వచ్ఛంగా దేవుని మాటలు విన్నావు. మరలా ఇక మీదట దేవుని మాటలు విన్న తరువాత వినక ముందు నీ సంగతి 54వ సంవత్సరం విన్నావు కనుక, ప్రభు వాక్యం నిన్ను సంధించి దర్శించింది కనుక ఇక మీదట మరలా పాపం చేస్తే, పాపం అంటే ఏంటో కూడా తెలియని మూర్ఖులు ఉన్నారు. సిగరెట్ తాగడం కూడా పాపమేనా అని అడిగేవాడు ఉన్నాడు. ఆ సిగరెట్ తయారు చేసిన కంపెనీ ఓడే రాశాడు, దాంట్లో దాని మీద రాసి పెట్టాడు, మనిషికి సిగరెట్ తాగటం హానికరము అని. డబ్బునిచ్చి వాడి జీవితాన్ని పాడు చేసుకోవడం పాపమా అని అడిగేవాడు ఉన్నాడు. ఏమండి బెదరా, సినిమాలు చూడటం కూడా పాపమేనా? పిల్లలకి జనరల్ నాలెడ్జ్ రావద్దంటే అని అని తెలివి తక్కువడు కూడా ఉన్నాడు. జనరల్ నాలెడ్జ్ కావాలంట పిల్లలకి నేర్పించండి, సినిమాల చుట్టూ తిప్పండి, వయసుకు మించిన జ్ఞానం వచ్చేస్తాడు. ఆ తర్వాత వాళ్ళు ఎక్కడ ఉంటారో నీ బతుకెక్కడుందో తెలుసుకుంటారు. మరింత కీడు నీకు కలగకుండా ఉండాలి అనుకుంటే ఇక మీదట పాపము చేయకు. ఇక మీదట పాపం చేయకు. రోమిలకు రాసిన పత్రిక 6వ అధ్యాయం 6వ వాక్యంలో మనం చదివితే చక్కటి మాట ఉంటుంది. Romans 6:6 చదవండి.
మనము ఇక మీదట పాపమునకు దాసులము కాకుండాటకు పాప శరీరము నిరర్థకమగునట్లు మన ప్రాచీన స్వభావము ఆయనతో కూడా సిలువ వేయబడినని ఎరుగుతాము. ఇక్కడ మనం 6వ అధ్యాయంలో మొదటి వాక్యం నుండి 6వ వాక్యం వరకు చదువుకుంటూ వస్తే, మారు మనసు పొందిన వ్యక్తి బాప్తిస్మం పొందవలసినటువంటి ఆ అనుభవాన్ని గురించి చెబుతుంది. మారు మనస్సు అనేది పాపము కొరకు నీవు చనిపోవడం. బాప్తిస్మము అనేది నీవు పాపము నిమిత్తమై పాతి పెట్టబడడం. కొందరు మారు మనసు పొందాను అని అంటుంటారు, కానీ బాప్తిస్మం పొందరు. అంటే అర్థం ఏంటంటే సచ్చినోడు పాతి పెట్టబడకుండా తిరుగుతున్నాడు అన్నమాట. బాప్తిస్మం అనేది ప్రభువైన యేసుక్రీస్తు నిమిత్తమై ఆయన మరణపు అనుభవంలో పాతి పెట్టబడి ఆయన పునరుద్ధానమును సంతృష్ట రూపంగా మరలా లేపబడి క్రీస్తుతో బ్రతికిన అనుభవం. ఇక మీదట జీవించే జీవితకాలం అంతా ప్రభు కొరకు నువ్వు బతకాలి. ఆమేన్. ఆ విచారములో పట్టబడిన స్థితి చెప్తున్నాడు, ఇక మీదట నువ్వు పాపం చేయకు. ఈ 38 సంవత్సరాల సర్వీస్ అంతా చెప్తున్నాడు, మరింత కీడు కలగకుండా ఉండాలంటే ఇక పాపం చేయకు. రోమియోతో పౌలు చెప్తున్నాడు, ఇక మీదట పాపముతో జోలి కలిగి ఎలాగ పాపముతో జీవిస్తామో నువ్వు విని వెంటనే మనసును మార్చుకుని మాపడ నిమిత్తం బాప్తిస్మం పొంది నూతన జీవం పొందినట్లుగా నీ క్రీస్తు కొరకు సాక్షిగా నీవు లేవాలి. ఇంకా మనం బైబిల్లో లోతుగా వెళ్ళిపోతాం. మరొక మాట ఏంటి మాట అంటే 4వ అధ్యాయంలో, మీరు చిన్న పిల్లలై ఉండక, చక్కటి మాట, మీరు ఇక మీద చిన్న పిల్లలై ఉండక మనుషుల మాయోపాయముల చేత పెంచబడిన ప్రతి ఉపదేశములకు ఇటు అటు కొట్టుకుని పోయే వాళ్ళై ఉండక పెద్ద మనుషులుగా ప్రవర్తించండి బాబు అని రాసింది. ఈ రోజుల్లో సంఘంలో మనం చూస్తే చిన్న పిల్లలకై డాన్సులు ఎక్కువైపోతున్నాయి. మరి మాస్టర్ గారికి ఎవరో ఒక 10 రూపాయలు ఇచ్చింది మీటింగ్లకి. ఇంకొక ఆమె 10 రూపాయలు ఇచ్చింది. ఆయన చాలా భయంతో రాసి పెట్టుకుంటున్నాడు. ఆ రోజు చదివింపులు చెప్పాలి కదండి, రాసి పెట్టుకుంటున్నాడు. ఇల్లు కూడా 15 ఇచ్చారు, 15 రూపాయలు ఇచ్చారు, 5 రూపాయలు ఇచ్చారు, 3 రూపాయలు ఇచ్చారు, 2 రూపాయలు ఇచ్చారు. ఇవన్నీ రాసి పెట్టుకుంటున్నాడు పాపం చదువుదామని. ప్రార్థన అయిపోయింది. ఏంటమ్మా నేను 10 రూపాయలు ఇస్తే అది చదవాలా? వాడిని ఈసారి ఎలక్షన్ లో వాడబట్టి చిన్నపిల్లల్లాగా పాస్టర్ని పట్టుకున్నట్టు మాట్లాడుతూ నాకు గుండె గబ్బీలు మనిపోయింది. తర్వాత పాస్టర్ గారికి చెప్తే పాస్టర్ గడగడలాడిపోయి, అబ్బాయి మైక్ మరలా పెట్టించి, ఏమండి పొరపాటు అయిపోయింది, తప్పు, గారి మరియమ్మ గారు ఇచ్చిన 10 రూపాయలు రాయలేదు, మన మణి అమ్మ గారు 10 రూపాయలు ఇచ్చింది అని పాపం చెప్పాడు. 4వ అధ్యాయం చదువుకోండి. మీరు ఇక మీద సంఘమా, క్రైస్తవ సంఘమా, మీరు ఇక మీదట చిన్న పిల్లలై ఉండక మనుషుల మాయోపాయముల చేత ఇటు అటు కొట్టుకొని పోయే వాళ్ళై కల్పించబడిన ప్రతి విషయాన్ని దైవోపదేశం
పెట్టుకోక కాస్త ఎదిగిన వాళ్ళై ఉండండి. అటు ఇటు అటు కొట్టుకొని పోయి ఎక్కడ కాస్త మర్యాద దొరికితే, ఎక్కడ దొరికితే, ఎక్కడ కూల్ డ్రింక్స్ దొరికితే, ఎక్కడ కుర్చేసి కూర్చోబెడితే, ఎక్కడ డాన్స్ ఇస్తే అక్కడ ఉంటారు. మిగతా చోట్ల ఉండరు. చిన్న పిల్లల్లాగాను ఇంకా ఏమన్నా మాట్లాడితే సంఘాన్ని ఒకరి మొక్కలు ఒకరు చూసుకోకుండా, క్రైస్తవ ప్రేమ లేకుండా, సహోదర ప్రేమ అనేది లోపించి అవమానం, సహోదర ప్రేమ లేకుండా ప్రవర్తించిన ప్రవర్తన, చిన్న పిల్లల బుద్ధి. పిల్లలై ఉండక కాస్త ఎదిగిన వాళ్ళే క్రీస్తు బట్టి లేఖనాలు మిమ్మల్ని మరొకసారి హెచ్చరిస్తున్నాయి. పాపముతో జోలి కలిగి ఉంటారా? ఇక మీదట పాపముతో పెనుగులాడుతూ క్రీస్తు యేసునందు నీవు ప్రాచీన స్వభావాన్ని పాతి పెట్టకుండా అవకాశాలు పడుతూ ఉంటారా? నా గుండెల్లో తీరని బాధతో ఈ మాటలు చెప్తున్నాను నేను. చిన్న పిల్లలు ఆడుకునే ఆట వస్తువు కాదు. చిన్న పిల్లల చేష్టలు మానండి. పాపములోకి ప్రవేశించకండి. తీసుకోకుండా ఉండకండి. నేను వెంటనే పొందాలి నీ పాప క్షమాపణ నిమిత్తం. రక్షించబడతాడు, నమ్మని వానికి శిక్ష విధించబడుతుంది అని తలలు వంచండి ప్రియులరా. భయభక్తిగా ఆయన సన్నిధిలో కన్నీళ్లతో కనబడింది. ప్రభువు, నేను పాపిని. ప్రభువా, నేను పాపిని. ప్రభువా, నా సంఘములో చిన్నపిల్లల చేష్టలు ఎక్కువైపోతున్నాయి. ఎదిగిన వాళ్ళని నా సంఘంలో నేను చూడలేకపోతున్నాను. నేను ఎదిగిన మనిషిగా కనిపించట్లేదయ్యా. చీటికి మాటికి అలగడం, పదవుల కొరకు ప్రాకులాడడం, పదవుల కొరకు ప్రాకులాడడం, చీటికి మాటికి అలగడం, సంఘ పరిపాలనా జ్ఞానాన్ని లేకపోవడం, పరిస్థితులన్నీ తారుమారైపోవడం. నీ వాక్యానికి నేను దూరం అయిపోతున్నానయ్యా. నన్ను క్షమించు, క్షమించు, క్షమించు. మరలా మరలా పాపం వైపు వెళితే మరింత కీడు జరుగుతుందని నువ్వు చెప్తున్నావు. కనుక నీ సన్నిధిలో నేను ఎలా ప్రవర్తించాలో నీ సన్నిధి కాంతి చేత నన్ను నడిపించమని అడగండి. ఎంతకాలం నీవు చీకట్లో చిందులాడుతావు? ఎంతకాలం పాపముతో చేయి కలుపుతావు? ఎంతకాలం అక్రమాల వలయంలో పడి నాశనమైపోతావు? నీవు ఆత్మలో ఎదుగునట్లు క్రీస్తుతో వేరుపారి పెద్దరికాన్ని పొంది ముందుకు సాగాలి. ఇక మీదట పాపము చేస్తే మరింత కీడు. పాపముతో నీకెంతకాలం సర్వీస్ ఉన్నా సరే, ఈ రోజున ఒక తీర్మానానికి వస్తే ఆయన నిన్ను పాపపు ఊపిలో నుంచి విడిపించి
నిన్ను నీ కుటుంబాన్ని స్వర్గసీమగా మార్చగలడు. తీర్మానం పొందిన వాళ్ళు, తీర్మానం చేసిన వాళ్ళు మీ కుడి చేతిని ఎత్తి చూపించండి. నేను మీ కొరకు ప్రార్థన చేయబోతున్నాను. ప్రభుతో ఒక నిత్య నిబంధన చేసుకున్న వాళ్ళు, ఎక్కువ కీడులో నుంచి విడిపించబడాలని ఆశించిన వాళ్ళు మీ కుడి చేతినెత్తి చూపించండి. క్రీస్తు యేసునందు చిన్నపిల్లలై ఉండక ఎదిగిన వాళ్ళై కనిపించినట్లు ఆశపడిన వాళ్ళు చేతులు ఎత్తండి. నేను మీ కొరకు ప్రార్థిస్తాను. ప్రేమగల తండ్రి, సన్నిధిలో చేతులెత్తిన నీ బిడ్డల్ని నీ చేతుల్లో సమర్పిస్తున్నానయ్యా. యవ్వనస్తులు, పెద్దలు కన్నీళ్లతో తమ వ్యక్తిగత జీవితాల్ని అర్థం చేసుకుని చేతులెత్తి నీ ద్వారా కలిగే ఆశీర్వాదానికి ఆశిస్తున్నారు. వాళ్ళని పరిశుద్ధపరిచి, దీవించి, నీ రక్తం చేత కడిగి విడుదల చేసి సంఘములో ఎదిగిన వాళ్ళే కనిపించి నీ మహిమ గల రాకడ కొరకు సిద్ధపరచమని నజరేయుడైన యేసు నామములో అడుగుచున్నాను తండ్రి. ఆమేన్. మన ప్రభు అయిన యేసు క్రీస్తు కృప, తండ్రి అయిన దేవుని ప్రేమ, పరిశుద్ధాత్ముని యొక్క సహవాసము ఇప్పుడు ఎల్లప్పుడూ సదాకాలము మన అందరికీ తోడయుండును గాక. ఆమేన్.